찰스앤엘이 말하는 자기 암시는 이것이다. 나는 온전하고 완벽하고 튼튼하고 강하며 정답뿐 아니라 조화롭고 행복하다. 성공의 문을 여는 마스터키에서 저자 찰스앤엘은 인간이 원하는 것은 무엇이든 이루어지게 해주는 자기 암시가 있고 이 암시를 활용하면 모든 일이 조화롭게 된다고 주장한다. 그러고는 이렇게 덧붙인다. 그 까닭은 이 암시가 진리와 완벽하게 조화를 이루기 때문이고 진리가 나타나면 거짓이나 불안은 반드시 사라질 수밖에 없기 때문이다.